네, 2024년 또 월동 준비를 좀 제대로 해보고 있습니다. 주변에 나무를 좀 끊어놓은 게 있어서 이제 그것들을 좀 이렇게 가져와서 그 유선 전기톱 있죠? 그 엔진으로 가는 거 말고 유선 전기톱이 아주 유용하더라고요. 소리도 별로 시끄럽지도 않고 파워도 유선이라서 굉장히 좋습니다. 그래서 그런 것들을 좀 이렇게 잘라 가지고 뭐 잡목들도 있고요. 간간히 또 참나무들 그런 것들도 꽤 좋은 것들이 많이 있었습니다. 이제 가을이 완연하고 이제 겨울이 오면은 굉장히 이제 건조해지니까, 그리고 이쪽이 정남향이에요. 이쪽 정남향으로 그 겨울에 낮은 그 각도로 들어오는 그 빛이 해가 굉장히 잘 되는 곳입니다. 제 마당, 여기 앞마당의 가운데 부분이거든요. 여기가 굉장히 해가 잘 됩니다. 그래서 이쪽에서 이렇게 말리면은 굉장히 이제 불이 잘 붙게 되죠, 장작이. 그래서 이게 왼쪽에는 이렇게 좀 굵은 나무들, 그리고 저 오른쪽에는 처음에 이제 불쏘시개로 쓸 수 있는 그런 좀 작은 작은 나무들을 오른쪽에 좀 이렇게 배치를 해봤습니다. 그리고 남은 또 작은 나무는 요 밑에다가 끼워놓고요. 오른쪽에 신문지는 제가 이제 신문을 좀 몇 년째 받아보고 있는데, 이 남은 신문지를 가지고 이렇게 한 장씩 이렇게 구겨가지고 하면은 불쏘시개로 최고입니다. 그거 한 4-5개 넣으면 바로 그냥 이 괜찮은 장작들은 바로 저 불쏘시개 작은 장작부터 붙기 시작해서 큰 장작까지 아주 잘 붙게 됩니다. 그리고 이제 이렇게 블럭을 8인치 블럭을 하나랑 그다음 6인치 블럭 하나 이렇게 딱 세워서 이렇게 나무를 이렇게 꽂았어요. 그러면 자연스럽게 이렇게 사선으로 각도가 이렇게 나옵니다. 그래서 아주 깔끔하고 가지런하게 예쁘게 이렇게 좀 장작을 쌓을 수가 있어요. 이거는 어디 잡지에서, 제가 외국 사진인 것 같았는데 잡지에서 한번 봤었어요. 그래서 그게 상당히 좀 저렇게 하는 아이디어가 좋은 것 같아서 이번에 한번 적용을 해봤습니다. 오른쪽도 마찬가지로 이렇게 8인치 블럭 하나, 6인치 블럭 하나 이렇게 해서 방부목이죠. 방부목을 이렇게 잘라서 저 구멍에다가 딱 꽂아서 이렇게 사선으로, 여기 오른쪽 부분은 이제 작은 나무들, 그리고 왼쪽 부분은 큰 나무들 이렇게 좀 가지런하게 예쁘게 쌓을 수 있게끔 한번 정리를 해봤습니다. 지금은 11월 말이니까요. 11월, 12월, 1월, 한 2월까지도 뭐 이 정도면은 꽤 사용할 수 있을 것 같습니다. 네, 오늘은 월동 준비 장작 마련하기 한번 정리해 봤습니다. 감사합니다.